স্বাগতম জানাইছো, মই দীক্ষিত শর্মা। আর এই মুহূর্তত পশ্চিমবঙ্গৰ ৰাজনীতিৰ এটা গুৰুত্বপূৰ্ণ বাতৰি দিব ওলাইছো। অমিত শাহ, কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহ পশ্চিমবঙ্গত গৈ উপস্থিত হৈছে আৰু এক প্ৰকাৰে বিজেপিয়ে নির্বাচনী প্রচার আরম্ভ কৰিছে পশ্চিমবঙ্গত। আর পশ্চিমবঙ্গত উপস্থিত হয়ে মমতা ব্যানার্জির নেতৃত্বাধীন সরকারখনক তীব্র আক্রমণ অমিত শাহর, আর কৈছে যে মমতা ব্যানার্জিয়ে কেন্দ্রের যে আসনি সমূহ আছে সেই আসনি সমূহ পশ্চিমবঙ্গৰ ৰাইজৰ মাজত যোৱাত বাধা দিছে, আৰু বিজেপি শাসনলৈ আহিলে সোণাৰ বাংলা গঢ়ি তুলিব পশ্চিমবংগত। আৰু তাৰ লগতে তীব্র আক্রমণাত্মক হৈ কেইবাটাও গুৰুতৰ অভিযোগ পশ্চিমবংগৰ মুখ্যমন্ত্রী মমতা ব্যানার্জির বিৰুদ্ধে উত্থাপন কৰিছে অমিত শাহে। পশ্চিমবংগত উপস্থিত হৈ মমতা ব্যানার্জির বিৰুদ্ধে তীব্র আক্রমণাত্মক কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহৰ গুৰুতৰ অভিযোগ পশ্চিমবঙ্গৰ চৰকাৰৰ বিৰুদ্ধে যে কেন্দ্ৰৰ আঁচনিসমূহ সঠিকভাৱে পশ্চিমবঙ্গৰ জনতাই লাভ কৰা নাই, এয়া গুৰুতৰ অভিযোগ মমতা বেনাৰ্জীৰ নেতৃত্বাধীন চৰকাৰখনৰ বিৰুদ্ধে। দৰিদ্ৰৰ বাবে ভাৰত চৰকাৰে লোৱা 80খন আঁচনিৰ সঠিকভাৱে ৰূপায়ণ কৰা হোৱা নাই। আৰু তাৰ লগতে কৈছে মমতা বেনাৰ্জীৰ চৰকাৰে আঁচনিৰ সুবিধাসমূহ বন্ধ কৰি ৰাখিছে যাতে সৰ্বসাধাৰণে নাপায়, তাৰ এয়া গুৰুতৰ অভিযোগ উত্থাপন কৰিছে। এইদৰে যদি বিজেপিক প্ৰতিৰোধ কৰিম বুলি ভাবিছে এয়া ভ্ৰান্ত ধাৰণা, বিজেপিৰ এনেধৰণে প্ৰতিৰোধ কৰিব নোৱাৰে বুলি কৈছে। আৰু মমতাৰ চৰকাৰ পতন নিশ্চিত বুলি মন্তব্য অমিত শ্বাহৰ। তাৰ লগতে আৰু এটা গুৰুত্বপূৰ্ণ প্ৰসংগ উত্থাপন কৰি কৈছে যে 2/3 ভোটেৰে আসনেৰে এবাৰ পশ্চিমবংগত চৰকাৰ গঠনৰ দাবী কৰিছে অমিত শ্বাহে। পশ্চিমবংগ এখন সীমান্তত অৱস্থিত ৰাজ্য আৰু পশ্চিমবংগৰ নিৰাপত্তা দেশৰ নিৰাপত্তাৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ বুলি মন্তব্য কৰিছে যে দেশৰ নিৰাপত্তা সুনিশ্চিত কৰিবলৈ মমতা চৰকাৰক ওফৰাই পেলোৱাৰ আহ্বান। এই মন্তব্য দেশৰ গৃহমন্ত্ৰীজনৰ এটা সুযোগ সুবিধা বিজেপিক দিয়ক, আমি সোণাৰ বাংলা গঢ়িম। পশ্চিমবংগত উপস্থিত হৈ অমিত শ্বাহৰ এই গুৰুত্বপূৰ্ণ মন্তব্য আৰু তীব্র আক্রমণাত্মক মমতা ব্যানার্জির সরকারের বিরুদ্ধে যে কেন্দ্রের যুক্ত আসনি আছে পশ্চিমবঙ্গের সর্বসাধারণে যাতে নাপায় তাক বন্ধ করে রাখা হয়েছে, আর এই কার্যর দ্বারা বিজেপিক প্রতিরোধ করিম বলে যদি মমতায় ভাবিছে সেয়া ভ্রান্ত ধারণা। আর দেশের নিরাপত্তা সুনিশ্চিতর পশ্চিমবঙ্গের মমতার সরকার উপরাই পেলার আহ্বান অমিত শাহর ফলের জানা হয়েছে। আর এই মুহূর্তে অমিত শাহর সেই মন্তব্য আমার হাতত আহি পড়ছে, আমি সেই মন্তব্য আগবঢ়াম। পশ্চিমবঙ্গত অমিত শাহে গৈ যে গুৰুতৰ অভিযোগ উত্থাপন কৰিলে সেই মন্তব্য আমি আগবঢ়াম যে কি ক'লে অমিত শাহে পশ্চিমবংগৰ চৰকাৰখনক সমালোচনা কৰি। त्रुटों में ही आ सकता है। जिस प्रकार से दारुण गरीबी के अंदर फंसे हुए बंगाल में मोदी सरकार ने भेजी हुई सारी सुविधाएं, मदद और बंगाल के लोगों को अपना जीवन धोरण सुधारने के लिए जिस प्रकार का आश्वासन भारत सरकार ने दिया है वो लोगों तक नहीं पहुंच रहा है। मैं इसी क्षेत्र की बात कर लूं, आदिवासी बहुल एक क्षेत्र के अंदर ना आदिवासियों के लिए जो घर के पैसे भेजे हैं वो आदिवासियों तक पहुंचे हैं, ना किसानों को 6000 रुपया मिलना चाहिए हर साल वो मिल रहा है, ना हर गरीब परिवार को 5 लाख रुपए का स्वास्थ्य का सुविधा मिलना चाहिए वो भी नहीं मिल रहा। भारत सरकार की 80 से ज्यादा योजनाएं जो गरीब दलित आदिवासी और पिछड़े लोगों के लिए है उसको ममता सरकार रोक कर बैठी है। मैं ममता दीदी को बताना चाहता हूं कि आपके मन में भय है इन योजनाओं को रोकने से आप भारतीय जनता पार्टी को रोक लोगी तो आपकी भ्रांति है। आप एक गरीब लोगों के लिए मोदी जी ने जो 6000 रुपया प्रति साल भेजा है वो पहुंचने दीजिए,
स्वास्थ्य की सुविधाएं पहुंचने दीजिए, शौचालय पहुंचने दीजिए, इनका घर उन तक पहुंचने दीजिए, तो शायद थोड़ा बहुत भी आपके लिए सोचेंगे। जिस प्रकार का दमन का चक्र विशेषकर भारतीय जनता पार्टी के कार्यकर्ताओं के ऊपर ममता सरकार ने चलाया है, मैं निश्चित रूप से देख रहा हूं कि ममता सरकार का मृत्युदंड बच चुका है। आने वाले दिनों में यहां भारतीय जनता पार्टी की 2/3 बहुमत की सरकार बनने जा रही है। मैं आज बंगाल की जनता को अपील करने आया हूं कि बंगाल एक सरहदी प्रांत है, देश की सुरक्षा बंगाल की आंतरिक सुरक्षा के साथ जुड़ी है। देश की सुरक्षा को सुनिश्चित करने के लिए, बंगाल के युवा को रोजगारी देने के लिए और बंगाल के गरीब लोगों को दारुण गरीबी से बाहर निकालने के लिए इस सरकार को उखाड़ कर फेंक दीजिए। एक मौका भारतीय जनता पार्टी को दीजिए। हम आने वाले दिनों में यहाँ पर सोनार बांग्ला की रचना करने के लिए मोदी जी के नेतृत्व में भरसक बंगाल में चुनावी चेहरे कौन होंगे? धन्यवाद।